Hi, I'm Dr. Narayana, working maxillofacial surgeon and implantologist at Elident Hospitals, KPHP, Hyderabad, and also the other branches are in కొండాపూర్ అండ్ మణికొండ. ఇవాళ మనం టెంపరోమాండిబులర్ జాయింట్ అనే ఒక జాయింట్ గురించి మనం తెలుసుకుందాం అండ్ వాటి గురించి వచ్చే ప్రాబ్లమ్స్ అనేది ఏంటి మనం తెలుసుకుందాం. చాలామంది చెవు దగ్గర ఉండే ఈ జాయింట్ దగ్గర మీకు చాలా పెయిన్స్ అనేవి చాలా కామన్గా ఉంటాయి. యంగ్ ఏజ్ పాపులేషన్లో మనం ఎక్కువగా పళ్ళు ఒక వరుసలో లేకపోతే ఫేస్ ప్రొఫైల్ అనేది మనకి సరిగ్గా లేకపోయినా, చాలా రోజుల నుంచి మనం ఒక పన్ను మనకి లేకపోయినా, ఆ తర్వాత నిద్రలో పళ్ళు కొరకడం లాంటి అలవాట్లు ఏమన్నా ఉన్నా, చాలా మటుకు మనకి ఈ జాయింట్ మీద ఎఫెక్ట్ అనేది చాలా ఎక్కువగా పడుతుంది. అలా జాయింట్ మీద ఎక్కువగా ఎఫెక్ట్ పడినప్పుడు ఆ జాయింట్ నుంచి క్లిక్ లేదా పాప్ అనే సౌండ్ అనేది రావడం మొదలవుతుంది. అలాంటి ప్రాబ్లమ్స్ అనేది స్టార్ట్ అయినప్పుడు లోపల ఒక డిస్క్ అనేది ఉంటుంది. ఆ డిస్క్ అనేది చాలా ఫ్రెజైల్గా ఉంటుంది, చాలా మెత్తగా ఉంటుంది. సో మనం ఎంత ఎఫర్ట్ పెడతామో అంతే ఎఫర్ట్ మీద ఆ డిస్క్ కూడా లోపల చాలా బాధను తీసుకుంటుంది. సో ఇలాంటి ప్రాబ్లమ్స్, పళ్ళు ఒక వరుసలో లేకపోవడం కానీ, మాటలు సరిగ్గా రాకపోవడం కానీ, లేకపోతే సరిగ్గా ఫేషియల్ ప్రొఫైల్ అనేది మనం మెయింటైన్ చేసుకోకపోవడం కానీ, చాలా రోజుల నుంచి మనకి లోపల పన్ను లేదు, ఆ పన్నుని మనం వదిలేసి అలాగే మనం నవ్వులుతున్నప్పుడు ఈ పంటి దవడ మసిల్స్ అనేవి ఏవైతే ఉంటాయో ఆ మసిల్స్ అన్నీ కూడా చాలా ఎక్సెస్గా పనిచేస్తాయి. అలాంటి పని చేసినప్పుడు ఈ జాయింట్ దగ్గర పెయిన్ అనేది మొదలవుతుంది మనకి. అది మెల్లిగా క్లికింగ్ సౌండ్గా స్టార్ట్ అయ్యి లేదంటే పాప్ సౌండ్గా స్టార్ట్ అవుతుంది. అలా పాప్ సౌండ్గా స్టార్ట్ అయినప్పుడు చాలా మటుకు అవాయిడ్ చేస్తూ ఉంటారు పేషెంట్స్. ఓకే, ఇది సరైపోతుందని వదిలేస్తూ ఉంటాం. లేదు, దానికి కూడా డెంటల్ ట్రీట్మెంట్ అనేది చాలా అవసరం. ఒక ఎక్స్పర్ట్ ఒపీనియన్ అనేది ఖచ్చితంగా తీసుకోవాల్సిందే. ఇంకొకటి, నిద్రలో మనం పళ్ళు కొరుకుతాం, లేకపోతే కోపంగా ఉన్నప్పుడు, ఏడ్చినప్పుడు, లేదంటే బాధలో ఉన్నప్పుడు మనం పళ్ళు బాగా కొరుకుతూ ఉంటాం. అలా కొరుకుతూ ఉన్నప్పుడు ఏమవుతుందంటే పళ్ళు బాగా అరిగిపోతాయి. ఆ అరిగిపోయిన పళ్ళతోనే మనం రెగ్యులర్గా తింటాం. మనం తినేటప్పుడు ఏమవుతుందంటే మళ్ళీ మన ఫేషియల్ మసిల్స్ అనేవి ఏవైతే ఉంటాయో ఆ మసిల్స్ బాగా ఎక్స్ప్రెస్ అవుతాయి అండ్ చాలా మటుకు మసిల్స్ అనేది చాలా ఎక్కువగా పనిచేస్తాయి, కావాల్సిన దానికన్నా ఎక్కువగా పనిచేస్తాయి. అలా పనిచేసినప్పుడు మీకు టెంపరోమాండిబులర్ జాయింట్ ప్రాబ్లమ్స్ అనేది చాలా ఇంపార్టెంట్. అది చాలా ఎక్స్పర్ట్ ఒపీనియన్ కావాల్సి ఉంటుంది. ఈ టెంపరోమాండిబులర్ జాయింట్ ప్రాబ్లమ్స్ అనేది చాలా సివియర్గా ఉంటాయి, చాలా సివియర్ పెయిన్స్ ఉంటాయి. ఇది చాలా ప్రోలాంగ్ చేస్తూ ఉంటుంది. యంగర్ జనరేషన్స్లో కూడా ఈ ప్రాబ్లం చాలా ఫ్రీక్వెంట్గా ఉంటుంది. మనం ఆ క్లిక్ కానీ పాప్ సౌండ్ని కానీ అలాగే వదిలేస్తే మనకి డ్యూరేషన్ ఆఫ్ టైం ఎలా అయితే వెళ్తూ ఉంటుందో, మనం తిన్నప్పుడు కానీ ఏదన్నా కానీ జా ఓపెన్ అయ్యి స్టక్ అయ్యే ఛాన్సెస్ ఉంటాయి. అలాంటి ప్రాబ్లమ్నే డిస్క్ డిస్ప్లేస్మెంట్ అని కూడా అంటాం. అలాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి ట్రీట్మెంట్ చాలా అవసరం. అండ్ మనకి చాలా లాంగ్ స్టాండింగ్గా ఒక పన్ను లేదు, మనం పన్ను పెట్టించుకోలేదు, లేదంటే పన్ను వరుసలో లేదు, దానికి మనం ట్రీట్మెంట్ అనేది తీసుకోకపోతే ఈ జాయింట్ ప్రాబ్లం అనేది ఇంకా ఎక్కువ అవుతూనే ఉంటుంది. అలా ఉన్నప్పుడు పంటికి మనం బ్రేసెస్ లేకపోతే అలైనర్స్ లాంటివి వాడి పన్నును సరి చేసుకోవచ్చు. లేదు, పన్ను మనకి చాలా కాలంగా పన్ను లేదు అంటే మనం వెంటనే పన్ను పెట్టించుకోవడానికి క్రౌన్ లేదా బ్రిడ్జ్ ఆర్ఎల్స్ ఇంప్లాంట్ లాంటి ట్రీట్మెంట్స్కి మనం వెళ్ళొచ్చు. అలాంటి ట్రీట్మెంట్కి వెళ్ళినప్పుడు మనకి ఈ ప్రాబ్లం అనేది చాలా రెడ్యూస్ అవుతుంది. ఇంకొకటి, పళ్ళు బాగా కొరకడం అలవాటు ఉన్న వాళ్ళకి బాగా దానికి స్ప్లింట్స్ అనేది మనం ఇస్తాం. స్ప్లింట్స్ అనేది ఇచ్చి ఆ తర్వాత ఆ పళ్ళు కొరకడం అనే ఒక హ్యాబిట్ని మనం తగ్గించిన తర్వాత దానికి వరుసగా క్రౌన్స్ కానీ రూట్ కెనాల్స్ కానీ చేసుకొని క్రౌన్స్ అన్ని పెట్టుకోవడం చాలా అవసరం ఉంటుంది.